ครับผม สวัสดีครับ มื้อนี้ผมสิเฮ็ดคลิปบ่ยาวครับ จะทำคลิปสั้นๆครับ แจ้งให้ทราบครับ เกี่ยวกับช่องทางติดต่อของผมนะครับ ตอนนี้ผมจะแจ้งให้ทราบ จะบอกว่าโทรศัพท์ผมพังไปแล้วนะครับ สองเครื่องนะครับ มันพังครับ คือว่ามันรวนไปหมดเลยครับ มันรวน ลูกค้าโทรเข้าครับ โทรเข้าก็อย่างยากครับ โทรเข้าบ่ได้ครับ แล้วก็บางทีโทรมาก็เสียงบ่ดัง บางทีก็ดัง บางทีก็บ่ดัง ผมไปให้ช่างซ่อม ช่างก็ว่ามันรวนมากแล้วครับ มันเป็นเวอร์ชันเก่าด้วยครับนี่ ตัวนี้เป็นเครื่อง vivo เวอร์ชันเก่า ตัวนี้เป็น Huawei ตัวเก่า เก่ากึกเลยครับนี่นะ ก็ทำการถอดเอาซิมสองเครื่องนี่ครับ ถอดเอาซิมสองเครื่องนี่นะครับ เนี่ย ตัวนี้กับตัวนี้ มาใส่เครื่องนี้ครับ อันนี้คือเครื่องใหม่ครับ เครื่องใหม่ ผมเลยสิแจ้งให้ทราบว่าจังซี่เด้อพี่น้องเด้อ ผมจะให้คนที่เป็นเพื่อนผมในไลน์เครื่องเบอร์ไอ้ 064 นะครับ เบอร์ 0649571180 ครับ ไลน์เบอร์นั้นนี่ใช้บ่ได้แล้วนะครับ ให้ทำการย้ายไลน์มาเบอร์ 092 นะ 0925391004 ไอ้เบอร์ 092 นี่ ก็คือเครื่องนี้ ตอนนี้นะครับ ตอนนี้สองเครื่องนี้ไม่มีซิมนะครับ ผมถอดซิมเบอร์ 064 กับซิมเบอร์ 092 นี่ย้ายไปไว้เครื่องนี้แล้วนะครับ เครื่องนี้ ตอนนี้เครื่องนี้มีสองซิมแล้วนะครับ มีสองซิมแล้วนะครับ แต่ว่าปัญหามันก็คือว่า โทรศัพท์นี่มันได้แค่ไลน์แค่เบอร์เดียว ผมให้ทางร้านเขานี่ทำการเอาเบอร์ 092 น่ะเป็นไลน์เบอร์หลักนะครับ นะ เดี๋ยวเบอร์เดี๋ยวผมขึ้นหน้าจอไว้นะครับ เบอร์ 092 เบอร์นี้ คือเบอร์ไลน์ผมนะครับ ให้ทำการแอดไลน์มาใหม่เลยนะครับ คือว่าข้อมูลเก่าหายหมดแล้ว บอกอย่างตายไปแล้วนะครับเนาะ ให้ทักไลน์มาใหม่เด้อ แอดไลน์มาเบอร์ 092 เบอร์นี้นะครับนะ แอดมาใหม่นะครับ เดี๋ยวผมจะไปตั้งไอ้ระบบตอบรับเพิ่นอัตโนมัติไว้ก่อนนะครับ บ่ว่าจะเป็นไอ้ระบบ ID ไลน์หรือว่าเบอร์ไลน์ ผมจะตั้งเป็นเบอร์นี้เลยครับนะ แอด ID ไลน์ก็ 0925391004 แอดเบอร์ไลน์ก็เบอร์นี้นะครับ ประมาณนั้น อันนี้กำลังตั้งค่าอยู่ครับ ตั้งค่ายังบ่เสร็จเลยนะครับเนาะ แต่ว่าอยากเฮ็ด YouTube แจ้งทราบก่อนนะครับผม ลูกค้าที่ว่าติดต่อผมบ่ได้ก็ให้ทำการแอดไลน์มาใหม่นะครับ แอดไลน์มาใหม่ทั้งหมดเลยนะครับเนาะ ครับ เบอร์ไลน์ 064 ใช้ไม่ได้แล้วนะครับ มันเฮ็ดบ่ได้นะครับ มันทำไม่ได้เนาะ ผมสิพยายามทักไลน์ไปบางส่วนนะครับ ถ้าผมมีเวลานะครับนะ ผมสิเบิ่งข้อมูลเก่าที่ว่าอยู่ในนี้ แต่ว่ามันใช้บ่ได้แล้ว ผมสิพยายามทักไปขอเป็นเพื่อนนะครับ เดี๋ยวลองเบิ่งว่ามันสิได้ผลบ่นะครับเนาะ โอเคครับ คลิปวิดีโอนี้ก็แจ้งทราบประมาณนี้นะครับ สำหรับลูกค้าผมหรือว่า FC ผมนะครับ ที่ว่ายังติดตามผมอยู่นะครับ ให้แอดไลน์มาเบอร์ใหม่เบอร์นี้นะครับ แต่ว่าใช้เบอร์เดิม ว่าผิด ให้แอดไลน์มาเครื่องใหม่เครื่องนี้ แต่ว่าเอาใช้เบอร์เดิมครับ ก็คือเบอร์ 0925391004 ใช้เบอร์เดียวนะครับ ไลน์ครับ ตอนนี้ไลน์มีแค่เบอร์เดียวนะครับ โอเคเนาะ ครับ ประมาณนั้นครับผม ครับ สวัสดีครับ